చేస్తే తగ్గిపోతుంది. హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ తన్వి వ్లాగ్స్. నేను మీ యామ్ని. ఈ రోజు మన ఛానల్లో చిన్నపిల్లలకి కోల్డ్ అయితే ఏ విధంగా హోమ్ రెమెడీస్ తో తగ్గించుకోవచ్చు అనే వీడియో అయితే మీకు షేర్ చేద్దాం అనుకుంటున్నాను. తమలపాకు, దీనికి కావాల్సింది ఏంటంటే ముఖ్యంగా తమలపాకులో ఎన్నో ఔషధ గుణాలు అనేవి ఉంటాయి. వీటి ద్వారా పిల్లల్లో జలుబు దగ్గు తగ్గించవచ్చు. హోమ్ రెమెడీ కనుక యూజ్ చేసినట్లయితే పిల్లల్లో కోల్డ్ అనేది తొందరగా తగ్గిపోతుంది. అదే విధంగా వాళ్ళకి వెంటనే రిలీఫ్ అనేది అయితే వస్తుంది. మనము ప్రతి దానికి చిన్నపిల్లలకు కోల్డ్ అయిన వెంటనే సిరప్స్ అయితే వేయొద్దు. ఈ విధంగా పదే పదే వాళ్ళకి సిరప్స్ వేయడం వల్ల ఏమవుతుందంటే వాళ్ళ ఇమ్యూనిటీ పవర్ అనేది తగ్గిపోతుంది. కాబట్టి ముందుగా మనం పిల్లలకి ఏ విధంగా హోమ్ రెమెడీస్ తో తగ్గించుకోవాలో చూసుకోవాలి. తర్వాత ఇంకా తగ్గలేదు అని అంటే డాక్టర్ దగ్గరికి వెళ్ళాలి. అప్పుడు మనం సిరప్స్ అనేవి వాడాలి. వచ్చింది కదా అని చెప్పేసి వెంటనే సిరప్స్ అయితే వాడొద్దు. ఈ విధంగా వాడడం వల్ల ఏమవుతుందంటే పిల్లల్లో ఇమ్యూనిటీ పవర్ అనేది చాలా తగ్గిపోతుంది. కాబట్టి సిరప్స్ అనేవి కొంచెం తగ్గించేసి పిల్లలకి ముందుగా మనమైతే ఏ విధమైన హోమ్ రెమెడీస్ వల్ల తగ్గించుకోవచ్చు అనేది అయితే ఆలోచించాలి. ఆల్రెడీ నేను కోల్డ్ తగ్గించడానికి ఒక వీడియో అయితే పోస్ట్ చేశాను మన ఛానల్లో. ఒకవేళ అది కూడా మీరు చూడాలి అని అనుకుంటే డిస్క్రిప్షన్ బాక్స్ లో లింక్ అయితే ఇస్తాను. ఒకసారి ఆ వీడియో కూడా చెక్ చేయండి. నేను ఒకసారి డిస్క్రిప్షన్ బాక్స్ లోకి వెళ్ళి ఆ వీడియో కూడా చెక్ చేయండి. అదైతే ఆ విధంగా ఓమదండలు చేసి పిల్లలకైతే న్యూ బార్న్ బేబీస్ నుంచి కూడా అది కట్టొచ్చు అనమాట. ఎలాంటి సైడ్ ఎఫెక్ట్స్ అనేవి ఉండవు. మనం చేసుకునేది ఈ హోమ్ రెమెడీస్ వల్ల ఎలాంటి సైడ్ ఎఫెక్ట్స్ అనేవి మనకు ఉండవు. కాబట్టి నిరభ్యంతరంగా చేసుకోవచ్చు. ఏం భయం ఏం పడాల్సినంత అవసరం ఏముండదు. సో వీడియో అయితే స్టార్ట్ చేసే ముందుగా మన ఛానల్ ఎవరైనా చూస్తున్నట్లయితే వారైతే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. అదే విధంగా ఈ వీడియో ఎవరికైనా యూస్ఫుల్ అని మీకు అనిపిస్తే వారికైతే షేర్ చేయండి. వీడియో నచ్చినట్లయితే లైక్ చేయండి. డౌట్స్ ఉంటే కామెంట్ కూడా చేయండి. సో ఇప్పుడు వీడియో అయితే స్టార్ట్ చేద్దాం. ఈ రెమెడీకి మనకు కావాల్సినవి ఏంటంటే తమలపాకులు, పెద్ద సైజ్ తమలపాకులు ఉంటాయి కదా, ఈ విధంగా పెద్ద సైజ్ తమలపాకులు తీసుకొని వీటిని నీట్ గా కడుక్కోవాలి. నీట్ గా ఈ విధంగా మొత్తం తడి లేకుండా కడుక్కున్న తర్వాత తడి లేకుండా మొత్తం క్లీన్ గా తుడిచేసుకోవాలన్నమాట. నేను ఆల్రెడీ కడిగేశాను. వీటిని తుడిచేయాలి ఫస్ట్. ఈ విధంగా కడుక్కున్న తమలపాకులని నీట్ గా ఒక క్లాత్ తీసుకుని మొత్తం నీట్ గా తుడిచేయాలన్నమాట. వాటర్ ఏం లేకుండా ఈ విధంగా నీట్ గా తుడుచుకున్న తర్వాత దీనిపైన ఆముదం అప్లై చేయాలి. ఆముదం అనేది అందరి ఇళ్లలో ఉంటుంది మామూలుగా కదా. ఆముదం లేకపోతే వేరే నూనె ఏదైనా వాడొచ్చా అని అంటారు. కోకోనట్ ఆయిల్ అయితే కూడా వాడొచ్చు. కానీ ఆముదం వాడినట్లయితే మంచి ఫలితం అయితే ఉంటుంది. ఇది వచ్చేసి కాస్టర్ ఆయిల్ అంటే ఆముదము. ఆముదం నూనె అనేది చిన్నపిల్లలకు ఎక్కువగా వాడేవారు. ఇప్పుడు ఎవరు వాడట్లేదు. కానీ బాడీ మసాజ్ కైనా కూడా లేదు అని అంటే తలకు కూడా పిల్లలకి మాడగట్టిగా అవ్వడానికి ఈ కాస్టర్ ఆయిల్ అనేది చాలా మంచిగా ఉపయోగపడుతుంది. ఇప్పుడైతే ఎవరు కాస్టర్ ఆయిల్ వాడట్లేరు. కానీ అమ్మమ్మ వాళ్ళ కాలంలో అయితే మొత్తం కాస్టర్ ఆయిలే వాడేవారు. ఈ విధంగా ఆముదము ఈ తమలపాకు మీద వేయాలన్నమాట. ఈ విధంగా తమలపాకు మీద వేసి తమలపాకు మొత్తంకి ఈ ఆముదము అప్లై అయ్యేలాగా మనం చేయితోటి నీట్ గా ఈ విధంగా అప్లై చేసుకోవాలి. నేను చూపిస్తున్నాను చూడండి. ఈ విధంగా తమలపాకుకు మొత్తం ఆముదం అనేది మొత్తం అప్లై చేయాలి. ఆముదం అనేది మన నార్మల్ ఆయిల్స్ కంటే కన్సిస్టెన్సీ కొంచెం థిక్గా ఉంటుంది. కానీ అందువల్ల పిల్లలకి నెత్తికి పెట్టుకోవడానికైనా కొంచెం అందరూ వెనకం చేస్తారు. కాకపోతే కాస్టర్ ఆయిల్ వల్ల చాలా మంచి బెనిఫిట్స్ అయితే ఉంటాయి. పిల్లలు మెయిన్ గా బాడీ మసాజ్ చేసే పిల్లలకైతే, చిన్న పిల్లలు ఉంటారు కదా మంత్లీ బేబీస్, వారికైతే ఈ కాస్టర్ ఆయిల్ తో నెత్తికి జుట్టుకు పెట్టినట్లయితే తల అనేది చాలా గట్టి పడుతుంది అనమాట. ఈ విధంగా కాస్టర్ ఆయిల్ అనేది మొత్తం ఈ తమలపాకు ఈ విధంగా అప్లై చేయాలి. వన్ సైడ్ అయితే సరిపోతుంది, అనదర్ సైడ్ అవసరం లేదు. ఈ విధంగా మంచిగా కాస్టర్ ఆయిల్ అనేది మొత్తం అప్లై చేస్తున్నాను. దీనికి కొంచెం ముదిరిన తమలపాకులు అయితే చాలా బెటర్ అన్నమాట. ఇప్పుడు స్టవ్ ఆన్ చేసుకుని ఒక ప్యాన్ పెట్టుకొని ఆ ప్యాన్ కొద్దిగా హీట్ అయిన తర్వాత ముందుగా మనం తమలపాకులకి ఆముదం పట్టించాం కదా, ఈ విధంగా ప్యాన్లో పెట్టుకోవాలి. హీట్ అయిన తర్వాత ఈ విధంగా పెట్టుకొని తమలపాకును కొంచెం వేడవనివ్వాలన్నమాట. మరీ ఎక్కువగా కాల్చొద్దు, కొంచెం వేడైతే సరిపోతుంది. ఈ విధంగా చేసుకోవాలి.
పిల్లల్లో వచ్చే కాఫ్‌ని ఏ విధంగా తగ్గించొచ్చు అనంటే, ఈ తమలపాకులను వేడి నీళ్ళల్లో మరిగించి, ఆ వాటర్ పిల్లలకు తాగించడం వల్ల కాఫ్ అనేది కూడా తగ్గిపోతుంది. ఈ విధంగా చేసి మనం పిల్లల చెస్ట్ మీద అనేది పెట్టినట్లయితే, లోపల ఉన్న కఫం అంతా గూడా కరిగిపోయే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. ఆ విధంగా పిల్లల్లో కోల్డ్ అండ్ కాఫ్ తగ్గించడానికి తమలపాకు ఎంతో యూజ్ అవుతుంది. ఇదే కాకుండా పిల్లల్లో వచ్చే కాఫ్‌ని తగ్గించడానికైతే కర్పూరవల్లి అని ఉంటుంది. దీన్నే ఓమాకు అని గూడా అంటారు. వాము ఆకు, వాము స్మెల్‌లోనే వస్తుంది. ఈ 2 కనుక వాటర్‌లో మరిగించి పిల్లలకు ఇచ్చినట్లయితే కాఫ్ అనేది కూడా తొందరగా తగ్గిపోతుంది. మరీ చిన్న పిల్లలకైతే వామపాలు గూడా తాగించొచ్చు. ఈ విధంగా చేయడం వల్ల పిల్లల్లో ఈజీగా కోల్డ్ అండ్ కాఫ్ అనేది తగ్గుతుంది. ఇలాంటి చిన్న చిన్న హోమ్ రెమెడీస్ అయితే ఫస్ట్ కంపల్సరీ ట్రై చేయండి ఇంట్లో. వీటి వల్ల ఎలాంటి సైడ్ ఎఫెక్ట్స్ అనేవి కూడా ఉండవు. నేను ఈ 2 తమలపాకులను ఈ విధంగా కాల్చుకున్నాను. మరీ ఎక్కువగా కాల్చుకోకూడదు. ఇలా చేసిన తమలపాకులను గోరువెచ్చగా ఉన్నప్పుడు పిల్లల చెస్ట్ మీద అయితే పెట్టాలి. మరీ వేడిగా ఉంది పెట్టకండి. గోరువెచ్చగా ఉంది చెక్ చేసుకొని, ఈ విధంగా పిల్లల యొక్క చెస్ట్ పైన 2 తమలపాకులను కొంచెం పైకని ఈ విధంగా పెట్టుకోవాలి. ఈ విధంగా పెట్టి 15-20 మినిట్స్ ఉంచినట్లయితే కోల్డ్ అనేది, కాఫ్ అనేది తగ్గిపోతుంది. ఎందుకంటే ఈ తమలపాకులో కోల్డ్, కాఫ్‌కు సంబంధించిన కఫం లాంటివి ఏవైనా ఉంటే లోపల కరిగించే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. సో, ఈ విధంగా చేసినట్లయితే పిల్లల్లో కోల్డ్, కాఫ్ అనేది ఈజీగా తగ్గిపోతుంది. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. మరీ చిన్న పిల్లలైతే ఒక తమలపాకైతే సరిపోతుంది. ఈ విధంగా పిల్లలకి పెట్టేసి వాళ్ళు పడుకున్నప్పుడు పెడితే బెటర్. కొంచెం పెద్ద పిల్లలైతే ఉంచుకుంటారు. చిన్న పిల్లలైతే కదులుతా ఉంటారు కదా! వాళ్ళు పడుకున్నప్పుడు పెట్టేసి 15-20 మినిట్స్ తర్వాత తీసేయండి. మంచి రిజల్ట్స్ అయితే ఉంటాయి. థాంక్ యూ ఫర్ వాచింగ్. ఇట్లా చేస్తే తగ్గిపోతుంది.